এভরিওয়ান, আসসালামু আলাইকুম। আজকে ব্লগে আপনারারে স্বাগতম। আজকে আমি দৈনন্দিন জীবনে কিতা করি আপনারার লগে শেয়ার করাম। আমরা ঘরো রং দেওয়ার কাজ চলের, আমরা পিলারগুলাত রং দেওয়ার কাজ চলের। আজকে রঙর মিস্ত্রি আইছইন, তারা কাম কররা, আমার লগে থাকউক্কা, আপনারারে আমি ভিডিও দেখাইমু কিতা কিতা কাজ চলের। এখন আমি তারারে চা দিতাম, তো আমি যাইয়ার তারার লাগি পায়েস পাতা আনার লাগি, কারণ চার মাঝে দিলে একটু ফ্লেভার অয়, তাই আমি পায়েস পাতা আনাত দিলাম। তখন আমরা পায়েস পাতা একদিন আমি আপনারারে দেখাইছি। তারা রং দিরা, রং দিলে সত্যি খুব সুন্দর লাগবো। বাইরে রং দেওয়ার, প্রথমে সাদা রং দেওয়ার গোসানির লাগি, সোনা টাইপর রং। আমি এখন ও সাইডে দেখাইরাম আপনারারে কিলান দেওয়ার রং। আমি এখন তারারে চা দেওয়ার লাগি পায়েস পাতা দিলাম, এক হাতে কাজ করা লাগে, বারেও যাওয়া লাগে, ঘরো আওয়া লাগে। চার মাঝে পায়েস পাতাটা দিলে আর ফ্লেভার অয়। চার মাঝে আমি মুড়ি দিয়া তারারে চা দিয়ার। আমরার ঘরো বিস্কুট শেষ অই গেছে, তাই সাইডর দোকান থাকি মুড়ি আনছইন গিয়া। তারার দোকানো বেশি মাল সামানা নাই। আর আমরার গ্রামো তেমন একটা দোকান নাই, খুব দূরই দোকান, তাই যাওয়া গেছে না। নতুন দোকান অর আমরার গ্রামো, আর এক সপ্তাহ লাগবো দোকান অইতে। আমি চা ঢালার সময় পায়েস পাতা পড়ি গেছে, আমি ফালাই দিমু। খাইতে ভালা লাগে রং চা, এই পাতা দিলে একটা টেস্ট লাগে। তারারে চা দেওয়া বাদে আমি বাকি কাম শুরু করমু। আমি চাটা লইয়া যাইয়ার তারার লাগি। চা দিয়া আমি আইমু, আমার রান্দা বাড়া শুরু করি দিমু। আমি এখন হুটকি পিসমু, লতা দি রান্দার লাগি হুটকি পিসা বাদে আমি পিয়াজ রসুন পিসি লাইমু। আমি হুটকি পিসা আপনারারে দেখাইতাম পারলাম না, কারণ এক হাত দি আমি ভিডিও করি আর এক হাত দি তুললি আর তাহলে হুটকি পিসা দেখাইতাম পারলাম না, তখন আমি অর্ধেক পিসি লাইছি হুটকি। হুটকি পিসা বাদে আমি পিয়াজ পিসি লাইছি, এখন আমি পিয়াজ লইরাম, পিসা আমি আর দেখাইতাম পারছি না। লতার মাঝে সব পিসা দিলে মজা লাগে, বলে আমি পিসিয়া দিছি। আমি লতারে ভালা করি ঘরো ধইমু। আমি ফুরকি দিয়া লতা ধই, চাল ধই, কিন্তু বারে পুরা মেঘ দের, অতার লাগি যাওয়া সম্ভব অইছে না। আমি ঘরো তিন চাইরবার ভালা করি লতারে ধইমু, তিন চাইরবার ধইলে অই যিবো। আজকে আমি মুখি রান্ধিমু মাছ দিয়া, আর লতা রান্ধিমু হুটকি দি। আপনারা আমার ভিডিও দেখবা সবে, আপনারা যদি আমার ভিডিও দেখইন না, তাইলে আমি তো ভিডিও বানানিত আগ্রহী অইতাম পারতাম না। আমারে উৎসাহ দিবা, আপনারা ভিডিও দেখিয়া আমারে কমেন্ট করবা যে আপনারার ভালা লাগেনি, ভালা লাগলে আমি আরো ভিডিও বানাইতাম, আমার উৎসাহ বাড়তো ভিডিও বানানির লাগি। আজকে আমি প্রথম লং ভিডিও বানাইয়ার, আমি লং ভিডিও বানাই না, শর্ট ভিডিও বানাই। আজ ফার্স্ট টাইম আমি লং ভিডিও বানাইয়ার, আপনারা সবে আমার ভিডিও দেখবা। আমি দৈনন্দিন কিতা কাম করি, আমি এক কামে ব্যস্ত থাকি না, আমি সবগুলা কাজ করি, তাই আপনারার লগে ছোট ছোট ভিডিও আমি শেয়ার করাম, মুহূর্ত, ছোট ছোট মুহূর্ত আমি শেয়ার করাম যে কিতা করি আমি। লতা আমি অনেক বইমু, কারণ গলাত খাওয়া যায় লতায়। তাই আমি লতারে একটা ফাপ দিয়া নামাই দিমু। এখন আমি চাল ধোয়া যাইয়ার গি, আপনারারে আমি চাল ধোয়া দেখাইতাম পারছি না। আর এই যাওয়ারটা দেখাইছি, চাল ধইয়া লইয়া যাওয়ারটা দেখাইতে পারছি না। বারে পুরা মেঘ দের, মুখি রান্ধিমু, ও আমার মুখি আম্মায় বানাইবা। ভাত উতরাইয়া আছে, আমি লতা বওয়াইমু। আমি হুটকি দি লতা রান্ধিলে একটু বাগারিয়া রান্ধি। আমি ধনিয়ার গুঁড়া দেই না, শুধু পিয়াজ, রসুন বাটা দিয়া আর দেই হলদির গুঁড়া, মরচার গুঁড়া, লবণ। আর যখন আমার লতা সিজি আইবো, কাঠল দি সিজি আইবো, তো উতরানির একটু আগে আমি হুটকি দিমু, তো হুটকির গন্ধটা থাকে। আমি মুখিও ধই দিলাম, কিন্তু মুখি ধোয়াটা আমি দিমু গিয়া কামো, মুখি কমপ্লিট ধইতাম পারতাম না। মুখি দিয়া আমি উনা দিমু, কারণ মুখিও খাওয়া যায় গলার মাঝে, উনা না দিলে গলাত খাওয়া যায়। এখন বারে আইছি, দেখউক্কা বারে তারা কিলা রং দিরা। ইয়াম করি আছে গো, তারা জুতা আনো, চলো, তারা জুতা আনি। মোবাইল আছে। এখন আমি কাপড় ধোয়ার লাগি যাইরাম ফুরকিত, কাপড় ধইতাম করি। আমি ফুরকিত নিয়া আমার কাপড় ধই, আমি ঘরো ধই না কাপড়, আমার লাগি ফুরকিত ধইলে বেটার অয়, আমি অতার লাগি আমার ফুরকিত লইয়া যাইয়া। এখনো পুরা মেঘ দের, তারপরে আমি আপনারারে ফুরকি দেখাইতাম করি যাইয়ার, মাটি পিছলা অই গেছে মেঘ দেওয়ায়। আমি সাবধানে যাইয়ার, আমি কাপড় ধোয়ার ভিডিও দেখাইতে পারতাম না, কারণ এক হাত দি ভিডিও করা যাইতো না। আমরার ফুরকি, আমি আপনারারে আমার ফুরকির আঙিনা দেখাইমু। ও আমরার ফুরকির আঙিনা, সাইডো সাইড। দেখউক্কা পুরা মেঘ দের এখনো। ফুরকিত আমরা মোটর লাগাই, একটা কলর মোটর, একটা ফুরকিত। ফুরকিতটা মানে অন্দালো বেসিনো দেওয়ার, কলরটা শুধু আমরা পানি খাই। আমরার বাড়ির পিছ, আমরার ফুরকির আঙিনা, মোটর লাগাই পানির মাঝে। গুয়া গাছ আইন, গুয়া আয়, বাট গুয়াগুলা খাওয়া যায় না কটার কারণে, কটায় ছোট থাকতে খাইলে তাই গুয়া আর খাওয়া অয় না। অনেকগুলা গুয়ার গাছ আছে, কিন্তু গুয়া আর খাওয়া অয় না। এখন আমি বাড়িত যাইয়ার গি, আমার কাপড় ধোয়া শেষ। আমরার মুরগি পিছেই থাকে, মুরগি। বাড়িত যাইয়ার গি। ইটা অইলো ট্যাঙ্কি কুদাইছইন, ফামে এক দিশা করি পানি জমি গেছে। আপনারার গেছে লাগবে গাত খানে। ইটা ট্যাঙ্কির অকটার মাটি নিয়া ঘরো ধোয়াইছে। আমি আবার ঘরো আইছি, আমার বাকি কাম রইছে, মুখি ধোয়ার বাকি রইছি। আমি কাপড় ধোয়াত গেছিলাম গি, মুখি ধোয়াত অইয়া আমি মুখিগুলা উনার লাগি ডেগো লইলিমু। পানি দিয়া, বেশি পানি দিতাম না, কম পানি। আমি হলদি দিমু সামান্য, মুখির মাঝে কালার অইতো করি একটু হলদি দিয়া বওয়াইমু। জাস্ট একটা ফাপ আইলে আমি নামাই দিমু। আমি আবার আমার রান্দা তই আমি আইছি, তারা কিতা কররা, রং কিলান দিরা, আমি আপনারারে দেখাইতাম করি আবার আইছি। আমরার বাড়ির উঠান, মুরগি নাটে। তারা এখন বারেদি রং দিরা। আরো ভিতর, পক্ষে সুন্দর লাগে, রং দেওয়া বাদে আরো সুন্দর লাগবো। সবে কইছইন, ইতা কিতা পিলার, ইতা ফরমা আনিয়া বানাইছইন, তা আমার জামাইয়ে, তান শখ লাগছে, ওগুলা দাড়িত লাগাইতা, তার লাগি লাগাইছইন। রং দেওয়া বাদে আপনারা কমেন্ট করবা যে কিলান অইছে, আমি ভিডিও শেয়ার করমু। আমার উন্দালো দিয়া আমার মুখি উতরাই গেছে। আমি মুটকিটা নামাই দিছি। হালকা ঠান্ডা পানি দি ধইয়ার, কারণ গরম তো। আমি এখন মাছ বিরান বওয়াইমু। বিরানো বিরান করি আমি তরকারি দেই। মাছটা বিরান করি দেই আমি, তো ভাঙ্গে না, তরকারিত মাছ ভাঙ্গে না। এবার আমার লতা অইয়ার, একটু লাড়িয়া দিলাম, মুড়ো ধরতো না করি, আবার জ্বলি গেলে গন্ধ করবো, খাইতে মজা লাগতো না তরকারি। মাছগুলা উল্টাইয়া দিয়া, long video first time বানাইছি তো, ওটার লাগি। আমি লং ভিডিও বানাই না, ফার্স্ট টাইম বানাইছি। আপনারা সবে দেখবা, আমার ভিডিওগুলা দেখবা আপনারা, আমার চ্যানেল সাবস্ক্রাইব করবা আপনারা, আমার লগে পাশে থাকবা আমার, আপনারার ভালোবাসা আমি চাই, আপনারা আমার ভিডিও দেখবা, আমারে অ্যাপ্রিসিয়েট করবা। মাছ বিরান অই গেছে আমার। লতা অই যার, আমি লতা উনা দেওয়ার ভিডিও বাদে দেখাইমু। সিফাত সোনা। দেখবে কান্দে। হ্যাঁ? আমার দিকে কান্দানোর দরকার কিতা? আমার কিতা, আমার মুখ সুন্দর নাই না তো, ভয়ঙ্কর নি আমার মুখ। এ সিফাত, সিফাত, দিদি নি, টাটা, টাটা, সিফাত, টাটা। আমি আবার ঘরো আইছি, বার থাকি আমার মুখি বানাইরা। মাঝে মাঝে আমি উন্দাল থাকি আইয়া তারার কাম দেখি। ও ভাই, ও ভাই, রং দিরা। আর ভাই তো রং রে চাকরা। শক্ত অই গেছে রংটা। এবার আইছি। ফু দিয়ার আগুন, মেঘলা দিন আগুন অইতো চায় না চুলার মাঝে, অনেক লাকড়ি লাগাইছি। লাকড়ি দি রান্দা খুবই কষ্ট, নাইলে আবার খুবই সোজা। আমি প্রথমে করছিলাম আমার রান্দা সিন, জোর সিন। লতা উনা দেওয়ার আগে, রান্দার আগর ভিডিও এটা। ভাত বওয়ানি ভিডিও করছিলাম। কোথায় খাইছি না, ধান খাইয়া খাইছি, কোনটা খাইছি? ফাঙ্গাসও খেতে খাইছি। এটা তোমার ইগুর যন্ত্রণা কিতা করা দিত? ওই দেখো, ওই দেখো। তুমি এক চকুর ফলকে ফালা মারি, তাই ফাল মারি দিদি। তো তুমি আগে সব তালি হরাই, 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 আগে কাম করবাই নি। কিতা তা? আমি যাই, ওলা দিলাম বাদা, আমি যাই, খাইতো, চিকাই নিয়া ঘুরে দিয়া রাখছে, তুই খাইলে না নি। খাইলে তুমি পাগল হয়ে গেছে, ছাদর উপরে গিয়া, এটা চুরপুর কাণ্ড। আমার রান্দা শেষ হওয়ার বাদে আমি তারারে ভাত দিলাইছি। তারা লাগি ভাত লইয়া থইছি, মুখি, লতা, ওনার ভাত। ওনার ভাত অইতে সময় লাগে, মানে সময় লাগে ওনার ভাত। আমরার ঘর, এটা আমরার লাগা ঘর, সাইড ওটা ঘর এখনো কমপ্লিট অইছে না। খাওয়া দাওয়া পরে তারা আবার রং দেওয়াত লাগি গেছইন গোসানিত। আমার ব্লগ শেষ হওয়ার পথে। সবে আমার ভিডিওটা দেখবা, লাইক কমেন্ট করবা, সাবস্ক্রাইব করবা। আবার কইয়ার আমি, আপনারা আমার চ্যানেল সাবস্ক্রাইব করবা, সাবস্ক্রাইব করলে আপনারা আমার video, next video দেখবা।